안녕하세요, 학점자입니다. 오늘은 쁘허그림 테스트를 한번 불러보도록 할 건데요. 자, 먼저 소리를 줄이고요. 시작해보도록 하겠습니다. 안녕하세요, 쁘허라고 합니다. 쁘허그림 테스트를 해볼 거예요. 첫 스타트는 귀요미 포켓몬을 제가 한번 그려볼게요. 피카츄, 바이리, 거북이, 뮤츠. 이 정도면 스타트로 괜찮나요? 다음에는 어떤 것을 그려볼까요? 이렇게 그려볼까요? 일단 제가 좋아하는 롤케 여기다가 그려볼게요. 룰룸 소나리지모. 이놈의 노래가 힘드네요. 이번에는 동물들을 그릴 건데요. 따라부르기가 힘들지만요. 시작한 거 끝까지 해봐야죠. 그럼 시작해볼게요. 토끼, 고양이, 강아지, 미나리. 눈이 높아져서 이게로요. 바닥문을 지나가정 그려볼게요. 이젠 내 목소리도 안 나오네요. 그림 테스트 아니게 되었지만 그래도 도전할게요. 좋아요만, 뚱뚱한 바다만 끝났습니다. 저는 여기까지. 이 노래 정말 힘들어요. 하겠다고 하지 마세요. 아무튼 저는 그만하고 바닥이나 말 거야지. 자, 이렇게 끝났는데요. 이 노래 정말 힘들어요. 하시면요 정말 힘들고요. 그리고 노래가 진짜 별로 안 나오거든요. 제가 하겠다고 하지 마세요. 그 부분 듣고 이상하다. 그 정도면 괜찮을 것 같은데라고 생각했거든요. 근데 전혀 아니에요. 그러니까 이 노래 절대로 하지 마세요. 그럼 안녕.